홍샘 월드 클릭해 주셔서 감사드립니다. 길목에서 이해인 하얀 눈 밑에서도 푸른 보리가 자라듯 삶의 온갖 아픔 속에서도 내 마음엔 조금씩 푸른 보리가 자라고 있었구나. 꽃을 피우고 싶어 온몸이 가려운 매화가지에도 아침부터 우리 집들 안을 서성이는 까치의 가벼운 발걸음과 긴 꼬리에도 봄이 움직이고 있었구나. 아직 잔설이 녹지 않은 내 마음의 바위틈에 흐르는 물소리를 들으며 일어서는 봄과 함께 내가 일어서는 봄 아침, 내가 사는 세상과 내가 보는 사람들이 모두 새롭고 소중하여 고마움의 꽃방울이 터지는 봄. 봄은 겨울에도 숨어서 나를 키우고 있었구나. 봄이 오는 소리 이해인. 봄이 오면 나는 활짝 피어나기 전에 조금씩 고운 기침을 하는 꽃나무들 옆에서 덩달아 봄앓이를 하고 싶다. 살아있음의 향기를 온몸으로 피어올리는 꽃나무와 함께 나도 기쁨의 장기침을 하며 조용히 깨어나고 싶다. 봄이 오면 나는 매일 새소리를 듣고 싶다. 산에서 바다에서 정원에서 고운 목청 도두는 새들의 지저귐으로 봄을 제일 먼저 느끼게 되는 나는 바쁘고 힘든 삶의 무게에도 짓눌리지 않고 가볍게 날아다닐 수 있는 자유의 은빛 날개 하나를 내 영혼에 달아주고 싶다. 봄이 오면 나는 조금은 들뜨게 되는 마음도 너무 걱정하지 말고 더욱 기쁘게 명랑하게 노래하는 새가 되고 싶다. 봄이 오면 나는 유리창을 맑게 닦아 하늘과 나무와 연못이 잘 보이게 하고 또 하나의 창문을 마음에 달고 싶다. 봄날 같은 사람 이해인. 겨우내 언 가슴을 그토록 기다렸던 봄이 한창이다. 만물은 봄의 구름의 화답이라도 하듯 생기가 돌고 힘이 뻗친다. 생명이 약동하고 소생하는 계절에 하루하루가 이토록 고마울까 싶다. 두꺼운 옷을 벗어 던지는 것만으로도 몸이 가벼운데 이름 모를 꽃들이 여기저기 흐드러지게 피어 있으니 마음 또한 날아갈 것만 같다. 사실 우리들 가슴을 포근히 적셔주는 것은 봄이다. 봄이란 말만으로도 향기가 나고 신선한 기분이 감돈다. 봄의 자연을 마음 곁에 두고 사는 이웃들에게서 배시시 흘러나오는 미소가 편안하고 아름답게 느껴지는 것은 아마도 그 때문일 것이다. 그래서 사람이 봄날 같으면 좋겠다는 말이 생겼나 보다. 어느 봄날 이해인. 겨우내 참고 있던 진분홍
그리움이 진달래로 피는 봄. 당신이 오시어 다시 피는 이 목숨의 꽃도 흔들립니다. 크신 이름이 나날이 새로 돋는 이 연둣빛 가슴에 진정 죽는 것이란 하나도 없습니다. 소생하는 당신의 대지 위에서 다시 낯을 씻는 나, 당신이 창조하신 죄 없는 꽃들의 얼굴을 닮게 하시고 그 웃음처럼 환히 당신 앞에 피는 그 울음처럼 겸허히 당신 앞에 지는 한 송이 떨리는 영혼이게 하소서. 때를 가를 줄 아는 지혜를 깨우치게 하소서. 봄편지 이혜인. 하얀 민들레꽃이 속에 바람으로 불어서 오렴. 이름 없는 풀숲에서 잔 기침하는 들꽃으로 오렴. 눈 덮인 강 밑을 흐르는 물로 오렴. 그리고 연둣빛 산새의 노래와 함께 오렴. 해마다 내 가슴에 보이지 않게 살아오는 봄. 진달래 꽃마을처럼 아프게 부어오른 그리움 말없이 터뜨리며 나에게 오렴. 지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다.